เอาตัวฝันล่าสุดเนาะปู่เนาะ เออ ฝันล่าสุด ฝันล่าสุด 91 นี่แหละ สวัสดีครับผม สวัสดีเอฟซี ยินดีต้อนรับเข้าสู่ช่องมหาเฮงพาม่วนครับผม วันนี้มาตามโค้งสุดท้ายปู่เม็ดเดียวเด้อพี่น้องเด้อ เป็นยังไงบ้าง ให้พี่น้องรอติดตามรับชมรับฟังไปพร้อมๆ กันครับ โอ้ จำได้บ่เที่ยวที่อัน ปีที่แล้ว เออ 50 ปี บ่แม่นเด้ ไอ้ครบรอบ 118 ปี โอ้ ตามประเพณีเป็นอำเภอได้ 118 ปี โอ้ ที่ตั้งอำเภออัน 2450 นี่ ปู่ปล่อย 50 ตัวเดียวนะ โอ้ เออ ที่อันพอสวัยมาถ่ายทำตัวเดียว บ่มีโค้งสุดท้ายนะ ครับผม นี่ก็ไปออก 50 เด้ แม่นๆ คนเอาไปซื้อแต่ 118 เออ บัดนี้บุญบั้งไฟอันนั้น อัน 450 ออกแล้ว 18 สิมาบ่ซั่นเนาะ โอ้ ครับผม การอันนั้นซื่อๆ ดอก ครับผม ปู่ก็เว้าความเก่าความหลังให้ฟังซื่อ เพราะว่ามันครบรอบพอดี เออ ครบรอบอ่ะ คือจังประวัติอำมาเพ็ญเนี่ย ครับผม นางเพ็ญเนี่ย ลาวอันเกิด 15 ค่ำเดือน 7 นะ โอ้ บัดนี้ลาวก็ตาย 15 ค่ำเดือน 7 อีก โอ้ เออ ลาวเกิดอันเดือน 7 เดือนนี้ละ ขึ้น 15 ค่ำอันมื้อวานนี่ มื้อวานเนี่ย เออ บัดนี้ลาวตายกันเดือน 7 15 ค่ำ โอ้ มื้อวานนี่ ให้ว่าเกิดกับตายอันมื้อเดียวกันนั่นนะ โอ้ คนละ พ.ศ. ซื่อๆ ครับผม บัดนี้นั่นผู้ลางคนเพิ่นก็ไปซื้ออยู่เด้อล่ะ อัน เกี่ยวกับ 5115 บ่ ครับ โอ้ 517 ไปซั่นตั๊ว ครับผม พอสวัยมากวะ ฮะ 7 ผู้ลางคนก็ซื้อ 75 กับ 15 อยู่เด้อ ครับผม เกิดมันเลขพ่อไวบ่ เกือบถืกครับผม เออ เลขพ่อไวตัวใดล่ะ โอ้ ผม 67 ครับ เออ 57 67 ใกล้ๆ กัน นี่เอาใกล้กันอยู่ดอก ครับผม แต่ว่าปู่ก็ว่าของผมอยู่เด้เนาะ ปีนี้ทั้งปี เออ หลักหน่วยของผมสิมาห้าบ่ปู่ เออ มาห้า อันหลักหน่วยหลักสิบเนี่ย สองตัวนั้น หลักร้อย ครับผม บ่ค่อยมาเนาะ ห้าสิมาดู ครับ แต่ว่าอันงวดที่ผ่าน อ้อ อันงวดนี้อัน พอสวัยบ่ได้มาเนาะ ครับผม มีแต่คุณผุงมา ครับ ปู่ก็ปล่อยไปแล้วล่ะ อ๋อ เออ ครับผม ปล่อยไปแล้วอัน แต่ว่าที่ฝันเกี่ยวกับอ้ายนั่นน่ะ เออ ปู่ก็เล่าใหม่แล้ว เออ เออ อัน เนาะ ย้ำอีก ครับผม เอฟซีเพิ่นบ่ค่อยเบิ่งคลิปผมนี่ เทิงปู่อันก็บ่ค่อยอันบอกความฝันไอ้เต็มเม็ดเต็มหน่วยได้เที่ยวก่อนนั้น เพราะว่าปู่ก็มันฝันสองครั้งนะ ครับผม ครั้งอัน ครั้งสุดท้ายนี่ฝันว่านั่น อ้ายผู้ใหญ่เนี่ยล่ะ ลาวอันตาย ครับ ตายไปแล้ว ลาวมาเข้าฝัน เข้าฝันว่านั่น ได้ยินข่าวอยากต่อกุฏิมันบ่ ว่าซั่น อัน โอ้ คันอยากต่อกุฏิอัน สิมาให้โชคให้ลาภ ว่าซั่น โอ้ ลาวก็เลยว่านั่น เอาอายุข่อยนี่ล่ะ ว่าซั่น อายุลาว 72 ปี โอ้ อายุลาว 72 ปี บัดนี้ ช่วงลาวเสียนะปู่เนาะ เออ ช่วงลาวเสียบัดนี้ อัน พ.ศ. 2560 โอ้ เออ ปู่คนเสียนี่บ่ปู่ ปู่คนเสียนี่ ปู่คนว่าสิมาให้โชคนี่ เออ สิให้ทุนเป็นการต่อกุฏิออก เออ โอ้ บัดนี้ล่ะ มื้อคืนวันนี่ล่ะ เออ ปู่ลาวฝันอีกเด้วะ เออ ก่อนวันพระ อันเดี๋ยวนี้นั่น เออ เอ้า ฝันเหมือนพระน่ะ เกือบแล้วพี่น้อง เกือบประมาณโค้งสุดท้าย อันปู่ลาวฝันว่านั่น ลาวมาหาอีก โอ้ กูลืมบอกบ้านเลขที่กูว่าซั่น เอ้า อัน เอ้า บ้านเลขที่ตัวใดล่ะอันนั้น อัน บ้านเลขที่อัน 91 คือว่าจั่งซี้น่ะ อ๋อ บ้านเลขที่อัน 119 คือ โอ้ อัน 191 คือว่าจั่งซี้น่ะ เอา บ้านเลขที่ 191 191 เออ อายุคนตายอัน 72 72 เออ อายุผู้คนตายนะ ครับ ก็ลืมบอกอันบ้านเลขที่เจ้า ก็เลยมาบอกว่า อายุ 60 บ่ติปู่ โอ้น พ.ศ. อัน พ.ศ. 2000 ลาวตาย ลาวตาย ลาวตายอัน 2560 60 เออ นะ ก็ดี อันมื้ออันคุณพงษ์มานั่น ถ่ายทำเทื่อเที่ยวนั่นน่ะ ปู่ก็บ่ได้อัน โอ้ ยังบ่ได้ฝันเนาะ บ่ได้ฝันครับผม เออ กับกัน ฝันแต่อายุเพิ่นนี่แหละ เออ ฝันเที่ยวนั้นว่าลาวมาหาซื่อๆ ลาวว่าสิมาให้โชคลาภ คันอยากได้ก็ อัน คันอยากได้อันโชคลาภ มีไอ้เงินมีคำมาต่อกุฏิก็ เอาอันอายุข่อยนี่ละ ว่าซั่น อายุลาว ครับผม 72 ปี ครับ มื้อคืนนั่น สิแม่นมื้ออันบำเพ็ญเป็นบุญนั่นน่ะ ครับผม ปู่หลอกฝันว่าลาวมาหาอีก ปู่ลืมอันบอกบ้านเลขที่เจ้า โอ้ บ้านเลขที่อัน 191 ว่าซั่น เท่านี้นะ ลาวตาย พ.ศ. 60 2560 เออ 260 อายุ 72 ปี เออ มา เออ บ่เคยฝันเห็นเพิ่นจักเทื่อบ่ปู่ บ่ ลาวตายได้โดนแล้วติ จังได๋ค่อยมาฝันเห็นบัดนี้ ได้ยินข่าวว่าสิต่อกุฏิ เพิ่นเลยสิมาทำบุญนำบ่ปู่ เออ เคยฝันเห็นตั้งแต่ตอนลาวตายใหม่ๆ ครับ มันก็ออกกัน บ้านเลขที่ลาว นั่น บ้านเลขที่ลาว มันออก 19 โอ้ งวดนี้ลาวบอกอายุบัดนี้ แล้วลาวว่า ลาวมาหาใหม่ แล้วลาวว่า ลืมบอกบ้านเลขที่ว่าซั่น บ้านเลขที่ข่อย 191 เด้อว่าซั่น โอ้ แต่ว่าฝันเที่ยวนั้นนั่น ฝันเที่ยวลาวนี่น่ะ ก็ซื้ออัน 72 นี่แหละ กับอัน 91 เลขไปออก 19 เที่ยวนั้นน่ะ ครับ แต่โดนแล้วล่ะ ตั้งแต่ลาวตายใหม่ๆ มันบ่ฝันเกี่ยวลาวจักเทื่อ ผมก็มาฝันนั่น ไอ้งวดนี่ล่ะ ครับ งวดวันที่เท่าไหร่เลขออก 16 ครับผม เออ วันที่ 16 นี่ครับ วันที่ 16 ตรงกับวันจันทร์ เออ ตรงกับวันจันทร์ ครับผม วันจันทร์ที่ 16 มิถุนายน 2568 ครับ FC ครับผม เอ้า อันเลขที่ว่าเห็นเห็ดปู่ เอา โอ้ ต้องหมดไหม อันนั้นฝันนั่น วันมื้อเลขออกแล้ววันที่ 1 น่ะเนาะ เออ ฝันว่านั่น คือยังนั่งอยู่กุฏินี่แหละ มาเนี่ยรถ ไอ้พวกมันสีลมๆ แล้วเหลียวไปเราเห็นนั่น เห็ดขาวๆ น่ะ อ๋อ ครับ ย่างไปก็น่าว่าซั่น โอ้ ย่างไปเบิ่งก็ซั่น มันละแม่นเห็ดอัน ปู่บ่รู้จักดอก ว่าเนี่ยเห็ดอิหยังคือมาดอกใหญ่แท้ว่าซั่น มันพอดีล่ะ พอตู้อันหนึ่งหล่นย่างมา ก็เลยว่า ตู้ๆ มาเบิ่งอันดูอันเห็ดอันนี้มันเห็ดอิหยังว่าซั่น แล้วว่าเห็ดตีนแฮดตัวนี้ว่าซั่น โอ้ มันดอกใหญ่ อันดอกใหญ่เนาะว่าซั่น ดอกใหญ่อีหลี ส่ำฝ่าบาทพุ้น ครับผม เก็บเอาบ่ล่ะปู่บัดนี้ อันมันไปจับบ่ได้ มันสิเปื่อย มันเกิดดนแล้ว บัดนี้ มันเฒ่าแล้ว ปู่ก็เลยว่านั่น ถามพ่อตู้นั่นว่า ตู้ ว่าซั่น เห็ดมันอยู่ได้จักมื้อแล้ว ว่าซั่น อยู่ได้เจ็ดมื้อคือว่า โอ้ เอา มันก็เขาก็ความฝันผมพอดีตัวปู่ เออ แต่ว่าอัน แต่ว่าได้ยินข่าวว่าพ่อไหวอัน เออ ขายทองไปซื้อ ดีว่าซั่น ตัวนี้ว่าซั่น แต่ว่าคันแปลไปให้อันนั้นเข้าข้างพ่อไหวก็ถือไปด้วยล่ะ ครับผม ปู่แปลเห็ดเป็นหกเด้ เพราะว่าเห็ดนี่มันเสียงสั่นหมดล่ะ ครับผม เห็ดมันต้องหก ครับ แม่นบ่ล่ะ ครับ เพราะว่าหกกับเห็ดนี่มันคล้ายๆ กันนี่ ครับ คือจังอันปู่แปลอันเที่ยวนั้นว่านั่น อิหยังก็ ที่มันออกเสียงสั่นๆ น่ะ มันก็แม่นของปู่อีหลีเด้อ ครับผม เก้า เออ เออ อันนกเขา เออ นกเขา เขากับเขา เออ บัดนี้เพิ่นก็เลยว่าเห็ดนี่ มันอยู่ได้เจ็ดมื้อว่าติปู่ มันอยู่ได้เจ็ดมื้อ มันยังสิว่ายังสิตายว่าซั่น โอ้ ที่แรกปู่ว่าสิไปจับบ่แล้วว่า เท่านั้นแต่ว่านั่น ว่าอย่าไปแตะต้องมัน มันสิตายดอกตัวเนี่ย มันเกิดโดนดอกนี่ซั่น เหลียวเบิ่งกันท่าทางก็แม่นอยู่ อ๋อ มันเกิดได้เจ็ดมื้อแล้วว่าติ เออ กันแปลอีหลีมันก็ 76 กัน ครับผม เห็ดสองดอก อัน เออ เห็ดสองดอก เออ เห็ดสองดอก เห็ดสองดอก ก็เข้า 72 พอดี ปู่บ่ได้แปลงซั่นนี่แหละ ปู่แปลเป็น เป็นหยังล่ะปู่ 66 เนาะ 66 บ่ เออ 66 77 เพราะว่านั่น 66 เห็ดปู่แปลเป็นหกอันนี้ โอ้ 77 อันนี้เพิ่นว่านั่นมันอยู่ได้เจ็ดมื้อก็สินั่นน่ะ ดอกละเจ็ดมื้อ ตัวมันก็สิเป็น 77 ตัว เออ คันผู้ใดอัน คันมักเป่าปู่ก็มักแค่ 77 กับ 66 ความฝันเจ้าของ มันเป็นโอกาสได้บ่ล่ะปู่ 76 67 นี่ ก็จับใส่กัน เป็นโอกาสได้เด้ ก็ โอ้ เออ ครับ สิลงไว้ก่อนซะ เออ ให้มันเต็มหน้ากระดาษโลด ผู้ใดมักตัวใดก็เลือกเอาโลด ครับผม เพราะว่าเห็ดมันสองดอกนะปู่เนาะ เก็บ เก็บ เออ เห็ด เห็ด เก็บเห็ด เก็บเห็ด 76 นะ 77 ก็มาเข้าอีกตัวนั้นนะ อัน แต่ว่านั่น มีแม่หญิงผู้หนึ่งเพิ่นนั่นไปเบิ่งคลิปคุณปุ้งนี่ล่ะ เขาไปซื้ออัน 72 73 เลขลาวมันได้ออก 737 เขาเจ้าถืกก็เจ้าถืกเลขลาวแล้ว ปู่ว่าอันอายุอ้าย 72 เนี่ย ครับผม เขาก็เลยไปเบิ่งอัน 72 73 มันจะออกเลขลาวมื้อวันจันทร์คือว่า ครับ บาดนี้เพิ่นโทรมาหว่างสวยนี่ หว่างก็บ่สวยดอก ประมาณ 5 โมงเช้า ผู้เก่าหั่นน่ะ ปู่ก็เลยบอกเพิ่น 19 อันที่ฝันสุดท้าย โอ้ พ.ศ. ตาย เออ พ.ศ. ตาย ตายปี 2560 ครับพี่ครับผม ปฏิบัติมาได้ใส่อีก อันนั้นครับผม สำหรับแนวทางปู่เม็ดเดียวครับผม ครับผม